ఎండిన పొలాల్లో బైక్ తిప్పుతూ వినూత్న రీతిలో నిరసన వ్యక్తం చేసిన సంఘటన సూర్యాపేట జిల్లా మునగాల మండలం నేలమర్రి గ్రామంలో చోటు చేసుకుంది. వివరాల్లోకి వెళితే గ్రామానికి చెందిన బట్టుపల్లి సుందరయ్య పంట పొలానికి నీరందక ఎండిపోతున్న విషయం చూడలేక ఆవేదనతో ఎండుతున్న పొలాన్ని తన ద్విచక్ర వాహనంతో తిప్పడం జరిగింది. దీంతో వాహనం తిప్పుతున్న సంఘటన సోషల్ మీడియాలో వైరల్ గా మారింది. ఇప్పటికైనా ప్రభుత్వం నీటి విడుదలలో సరైన నిర్ణయం తీసుకుని రైతులకు న్యాయం చేయాలని పిలుపునిచ్చారు. రైతులు, రైతు సంఘం జిల్లా ప్రధాన కార్యదర్శి దండ వెంకటరెడ్డి, మెదర్మెట్ల వెంకటేశ్వరరావు, స్వరాజ్యం వీరాంజనేయులు కోరారు.